করলো, আজিকার এ বামুন সমাজে বাগদেরা থানো কোনো কিছু যদি সূর্যদেবরে দান করতারা, মন্ত্র নাও সৎ করে দিল। আজি মোর জীবনহান সার্থক অইছে, মোর বউকর জীবনহান সার্থক অইছে। তাহলে শুধু মূর্তিকে দেখি আমি। তে আজিকা কিহান অইছে? এবার তানু থৌরাং করেইলা। সূর্য পূজা পতলা মতো। ভগবান শ্রীকৃষ্ণরে তার কোন লীলা আছে। প্রভুরে মাতলাতা, মোর জনম জনমে, হে এগা, তোমার সারা বামুন সং নাও দেহেছু, ওটাই আমার তোমার কৃপা আহান করে দে, মোর বহক মোর আতহান খানি কষা দে। কৃষ্ণই মাতলে, না, না, আমি তে কই ব্যাপার নাউসে ইয়া। মোর কৃপা আহান করে দে না, খানি কষা দে, খানি কষা দে, চেইলা, কৃষ্ণই চেয়া মাতলো, ও, তোর বহক করতে, মানুষ নিয়াম বদনাম করতে, ভক্তমণ্ডলী। আতে তোর বহক এবার সতীগো আছে। অসাদে অনেক কিছু কথা রাধারানী বিধান করে গুণ কীর্তন করে নিবা ওটাতে আরো বিরাট কথা। অনাদি রাধে গোবিন্দ কৃষ্ণ রাধারানী বিধান অপিত মাঝে বহিলি, তানু কাদানাত বহিলা, অপের যে সূর্য পূজার যেটা মন্ত্র গোবিন্দ যেগরান্ত বেদশাস্ত্র এটা সমস্ত বিশ্ব অনন্ত কোটি ব্রহ্মাণ্ড সৃষ্টি হয়েছে। ও প্রভু ওই যে আজি যেভাবে মন্ত্রটা সৎকল্প ভক্তমণ্ডলী, মন্ত্র শুনিয়া তাঙার জনম জনমে ওসারে মন্ত্র না শুনেছি। মোর জনম জনমে মি আজি এসারে মন্ত্র না শুনেছু, কিবা অনেক কোটি জন্ম কিবা না শুনতেও পারে। আজিকার আছে তোমার সারা বামুন সব মি মোর জনমেও না উঠে। ওতে বাগা পূজার মন্ত্রটা শুনিয়া ধন্য ধন্য। আজি প্রভু সলকরম বিয়া সলকরম। এই গোত্র গাত্র তা মাতানিও করলো, সারে আর না করলো। পৌত্রিক আছে। মন্ত্রটাতে একদম উচ্চারণ, হ্রস্ব দীর্ঘ প্লুত, যুত, কু, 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 ইতি সারম, কুক্কুট পথ প্রাত বেদ বাসী। প্রাত বেদবাসী বটু, বটু ব্রাহ্মণ তাই বিয়ানে ব্রাহ্ম মুহূর্তে উঠিয়া বেদশাস্ত্রটা মন্ত্রটা উচ্চারণ করতা, কি দিয়া শব্দটা চুম করে আনি যাবে। বর্তমান। আজি গোবিন্দ কৃষ্ণ এবাতে দক্ষিণা করানি, পূজাহান লইলান্তে, দক্ষিণা করানি। দক্ষিণা করানি আনতে দক্ষিণাতে করলো, এবাতে ইয় কিহান করলো। জটিলা গিথানকে মাতলো আন কিহান। রাধারানী গিথানকরে মাতলোতা, হে ভক্ত রাধে, মি কথা আহান মাতিং নে, বন্ধ ইয়ারও না করি। মোর কথা আহান আই থনা লাগতো। মোর কথা আহান থইতেই তো আমার। আই, আমি মাতলে তো কই কথা আহান চেষ্টা করাই না। না, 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 চেষ্টা করাই না কই, মোর কথা আহান থনাই লাগতো। তো কিহান দাম মা, মামি কি কথা আহান মা? হায়, আজিকার সারা বামুন সব মোর জনম জনম নাও দেহেছু। বারো অনেক অনন্ত কোটি জন্ম কিবা এসারে মন্ত্র সলকরতে বামুনে মোর জনম জনম কিবা নাও নেই। কোথায় গেল? বামুন সব গিরে দেয়া মন, মন প্রাণ সর্বেন্দ্রিয় হাবি আকর্ষণ করে তো আমি আপনি নেওয়া বলা, কামান করনি, ভোগ। তোর আথানাত আছে, আংটি ও দেন আমি বামুন সব দান করানি যখন মনে হইতা, তো মোর ঘরত তো নাও আনেছু, তো তোর আংটি ও মানে দিয়ে দেন আমি বামুন সব ওরে, ওরে বামুন সব ওরে নিয়ে যাবে। জ্ঞান আছে? রাধারানী গিথানক, তাইর অন্তরে গোবিন্দরাং দান করানি হারা পেরি আংটিগো আজি শ্রী গোবিন্দ নাম মধ্যে মাতিয়া গেছে। রাধারানীয়ে খাল করে দিয়া তাইর অন্তরে। এতাত্ত আজিকার সুযোগ নিয়ে আমি গোবিন্দর মোর আংটিগো মোর প্রভুয়ে ব্যবহার করতে, ওটাত্ত আটাতে কিতা? অন্তরের কথা। তো বাইরে যে মাতি নিয়ান কেন ইয়া মাতে তো রাধারানী গিথানকে, মামি, মোর বাপকে যেবাকা মোরে বিয়া দিল পেট মাঝে, এরে আংটি উগো বিয়াত মাঝে দেসে বস্তু আংটি, কিসাদে দিতু? ওসা নামাতি নেই না। ওসা নামাতি। মি তোর আংটি উগো মোরে দিলি, মি এসাদে আরাক আংটি দুগো তিনগো তোর হংকরিয়া মি তোরে দিতৌ ইমা। এহানতে না করি, মোর আশা আংটি তুমি করে দে বহক। তিতে মোর জিলক দেখি দোষ, মোর বহক তি সব কিছু। মোরে দে না তোর আংটি উগো, আশা করিয়া মাত্র অন্তরতে দেনা মনিরি। ভক্তমণ্ডলী, রাধারানী গিথানকে আংটি খুলিয়া দিল, গোবিন্দরাং দান করল। ভক্তমণ্ডলী, দান করানির পরে, দান দক্ষিণা করানির পরে, আজি কিহান করল যে নৈবেদ্য যেতা দেয় না, নৈবেদ্য, নৈবেদ্য মানে নৈবেদ্য। ও নৈবেদ্যতা ভক্তমণ্ডলী, মধুমঙ্গল গিরকে ফুটিহানা, তার যে গার্গত যে ফুটিহানা আছিল, ওহানাত মাঝে নৈবেদ্য, নৈবেদ্য দিয়া মাত্রা মাত্রা বাটলতা মশা। আর তাতে প্রভুরাং যেগো আংটিগো আছিল, আংটিগো বারো মধুমঙ্গলরাং দিল, এবার তি থ। আজি সেই গোবিন্দ কৃষ্ণ, আজি এগোতে রাধারানী গিথানকরে লইয়া বহকে ননদকে তানু ওদের ঘরে লইলা, বারো ওদের মধুমঙ্গলে গোবিন্দই বারো তানু রাধাকুণ্ড গেল। রাধাকুণ্ডত গেল, আনার পর রাধাকুণ্ডত গিয়া যে কিহান অসে অপেক মাঝে মধুমঙ্গল গিরকে তার গার্গত যে আছে ফুটিহানাত যে মশাহান বাদেছে, ও মশাহান নৈবেদ্য যেতা বাদেছে, ওতা বারো তার যে সখা আছি হাজারে বিজারে, কৃষ্ণ সখা তার মুঙহানাত মাঝে, এখন পিঠিহানাত লুকার, এখন সাইডে লুকার, এখন ওসারে করে, এই করে, সেই করে, তানুরে না দেহা দেয়, লুকালুকি করে। অতএব ভক্তমণ্ডলী, কৃষ্ণদাস কবিরাজ গিরকে মাতল কথা এহান, সংব্যানে বদ্ধ নৈবেদ্যং নিম্নুবানাং সখী ব্রজাৎ চৌরাদিব ধনং রাম ভবাসে মধুমঙ্গল। হে মধুমঙ্গল, কি জিনিস আনতাম? ये क्या सामान है? কি জিনিস আনতি? আজি বারো আমারে দেহিয়া লুকাতা, এবারে পিঠিহান দেন দেন। কি? এটা কিতা? তি কি চল করে আনে তো? এটা চলর জিনিস আনে ওটা, লুকাতা। মধুমঙ্গল। তো মধুমঙ্গলে মাতাতা। এরপরে, আজি সব লুকিল আনতে। বলরাম আসে মাততারা সংব্যানে কিমিদং বটু, কিমিদং বটু, হে ব্রাহ্মণ গো, হে মধুমঙ্গল, তুই কি জিনিস আনতাম, তুই লুকালুকি করে। সংব্যানে কিমিদং বটু, দীনপতে নৈবেদ্যমাপ্তং পটু। ও, মিতে ব্রাহ্মণ গো নাই, আনতে ওরে সূর্য পূজা আন আজি রাধারানী গিথানক কথা করেইলুতা। সল করিয়া মন্ত্র ইতা সল করে দিয়া। তো অপির মাঝে নবিদ কাত করেছে, নবিদ আনে উতা না খানি মশা আনবা দিয়া। নৈবেদ্যমাপ্তং কুতু, যাজুহ্ব। ক ইমে অখিলা ব্রজজনা বারুত্য যদ্ভাসত। অর্থাৎ সংব্যানে যাজুহ্ব ক, যাজুহ্ব মানে কি? তথা এপিতু যজমান আসিতাঙে, হে মধুমঙ্গল। আচ্ছা, মধুমঙ্গল মানে তা, মতো যজমানর অভাব আসিতাং। কইতে তোর যজমান তো কইতে, না, আস্তা ব্রজ বৃন্দাবন আন, 84 ক্রোশ বৃন্দাবনে আনে আপনি মোর যজমান। যাজুহ্ব ক ইমে অখিলা ব্রজজনা বারুত্য যদ্ভাসত মুক্তা দর্শয় কিং নিদং নহি ভবান লুব্ধ সখায়ুচ্যতে। তৈব দেহি বিভজ্য ভুঞ্চন মে দীক্ষা ববক্ষুস্ত। অর্থাৎ, যে হারপেইলাং, হারপেইলাং, আস্তা ব্রজ বৃন্দাবনে আনর, 84 ক্রোশে আনর, হাব্বি তোর যজমান আছি। হায়, তা আমি মোর যজমান। হায় দে, আজি প্রভুর দৌর প্রসাদ একটা আনেছত আনতে, বাটিয়া, খুল নে, খুলিয়া আমি বাটিয়া পুটিয়া খানি খেয়ে, তিও খা, আমিও হাবি, না, না, তোমারেও নাদতৌ, মি নিজেও নাহেইতৌ। বুলি আজি কুঙগই মাতলো সেই মধুমঙ্গল গিরকে ভক্তমণ্ডলী, ও কথা আমার। এসাদে করিয়া, এতে তু কে তামপি ভূষুরয়ং বহ্নিতৃণং ন মনুভে সশক্তা। অথ রামেঙ্গিতজ্ঞাস্তে গোপা সবিনয়ং পুরো অযাচন্ত বটং বক্ষ তন্নিহৃত্য সমৌনবৎ। ভক্তমণ্ডলী, আজিকা বলরামে চিংকরিয়া মধুমঙ্গলরে এত বামন শৌগরে বুঝিলা, যে এসারে নাকরি, তোর মশান ঘুল হাবিও খানি বাটিয়া বুটিয়া দৌর প্রসাদ খেয়ে, নাইলেতে মোর লগে আসে রে তা হাবি, সখাতা হাবি, এতাই তো জোর করে খেয়ে কুইয়া মাত্তারা। এহান মাতলো হানতে, আজি ইয়ই মাতলো হান কিহান, মধুমঙ্গলে মাতলো হান কিহান। বহ্নিতৃণং ন মনুভে সশক্তা, অর্থাৎ তি যেতারে দেহাদের, যে সখাবৃন্দ দেহাদের নাই, মি ওতারে খেরাজ করু না বলি। তো তাতে মি গনুরি না, মি ব্রাহ্মণ শৌ না, ব্রহ্মতেজ আছে। মোরে তোর তা কিতা পাই না, তি মোরে তো ডর দেখা নেই, আমি তোর তা ডর দিও না। এই যে বিষয়। সেটা কোনো রকম কত বুঝিয়া বাজিয়া, কোনো কত কিছু বুঝিয়া নোয়ারলা ভক্তমণ্ডলী, অনারা আইতে মধুমঙ্গলরে আইতে এসাদে সুজাভাবে নাই তো, ইয়া বলরামে, কৃষ্ণর বেয়ক বলরামে ইঙ্গিত করলো, এবার তো স্যার নাই তো, আটটা জায়গা পিঠিয়ান যত গিয়া আহিও বন্ধ করে দেয়, আটটা মুঙান যত আতহানি দরেগা, আটটা কাকালে আনা দরেগা, দরিয়ার পর জিনিস আনি তুমি ছিনিয়া আনা বুলিয়াতে বাগা, আরো 15-20 মিনিট লাগবে। এরপরে এতা আমি গিয়ে দল লাগা ভক্তমণ্ডলী। দরিয়া তার তো জিনিস আনিস, ছিনিয়া আনিলা। নিতেগা নিতেগা আইতে, কেন মাতে তা কৃষ্ণদাস কবিরাজে তার গাড়িগত মাঝে পিদাসিল ফুতিয়ান পর্যন্ত, ওহান পর্যন্ত নেই লাগা, অর্থাৎ লাঠিগো আছিল নি লাগা, অর্থাৎ বাঁশিগো আছিল নি লাগা, মুলত কয়েথান আছিল, এতা হাবি তানতে সব কিছু নিল, নেয়া পড়লা আনতে। এবার লাশ পেয়া অপেক মাঝে বহিয়া, বহ বলগা, বহিয়া, আকমু কাদে, আকমু আহে, আকমু লৌদে, এই অবস্থান আজি মধুমঙ্গলর অবস্থান। এরপরে এটা তার এই অবস্থান দেখিয়া জ্ঞানী তবে আমাদের ভক্তমণ্ডলী ভগবান শ্রীকৃষ্ণ, ভগবান শ্রীকৃষ্ণ তার লৌদানি হান চিকারি দেনা হান আগুয়া। সে তার নাম তো বাসে তুমি স্যার পানি ঠিক না আছে। তুমি কিয়াতে তার জিনিসপত্র আল্লাহ এটা করে তার ওটা তার বাঁশি, বুসি, লাঠি, লুঠি, কিতানি গুটি কিতা ইতা হাবি। তো মধুমঙ্গল তো নাচো, নাচো, দে দিয়া, কৃষ্ণ খানি তুলিয়া দে। এরপরে ফুতি পেইল, ফুতি পিটল, তার যত যত জিনিস আছে, হাবি পেয়া পাতে, জ্ঞান করে বুঝা মাঝে দে। এষ যামি ব্রজং যুষ্মৎ কর্মখ্যাতি দ্রুতং গস্যং ফুৎকৃত ফুৎকৃত স রামেণ নিবর্তি। এবার মাতলো কথা নেই। মধুমঙ্গলে মাতলো, তুমি এতা আমি, তুমি মানু, হাজার হাজার মানুহে তুমি আজিকা মোর নৈবেদ্য আনি নেয় লাইগা, নৈবেদ্যতে খাইলাই, এরপরে মোর সখার বা মরাং, মোর হুনার আংটিগো, মোর হুনা পর্যন্ত তুমি হাবি হরণ করাইলাই। আজি মি ব্রজ বৃন্দাবনে এপা যাবো, তোমার না থাইতো। ব্রজ বৃন্দাবনে গিয়া মি আস্তা ব্রজ বৃন্দাবনে নাগরিকে মাততো হবো। তোমার সবে মোর হুনা সব করিয়া নাই লাগা, মোর জিনিস সব করিয়া ব্রাহ্মণ আজি বলরামে মাততা, কি নাজিগা বৃন্দাবনে তোর আর উপযুক্ত বিচারান মি করেই তো বুলে বলরামে, কৃষ্ণর বয়স বলরাম জেঠা হয়ে মাতলো আর ওই আজি কৃষ্ণদাস কবিরাজ গিরকে মাতলান কেয়ান, মধুমঙ্গল মাতলান, হে বলরাম, তি সাধু বসায়া তি এবার টটার, তমস প্রাহ পাপেऽস্মিন্ ভবান্ কর্তা প্রযোজকঃ সংলপামি ত্বয়া নাহং প্রায়শ্চিত্তং। তি গাতাই আসল গো। তি তি এতা আমি করুরি লগে আজিকা, মোর হুনা রূপা লুট করুরি লগে তি, মোর জিনিসপত্র লুট করুরি লগে তি, তি বারো সাধুগো যায়া মোরে মাতরতা যে তি নাজিগা, তোর বিচারহান করেইতৌ, তি আসলগো। তোর লগে সগাসগি করাই না করে, তি ইঙ্গিত করিস, ওগো পাপে আর মানে পেইতেইগো, তিও পাপীগো, তোর লগে সগাসগি না করে বুলিয়া। অসারে করে আজি বিরাট লীলাহান। ওইলতাহান ফিরাগস্টর সূচনাহান। এবার এসাদে করিয়া আজি ভগবান শ্রীকৃষ্ণ আমার প্রভু ভক্তমণ্ডলী। প্রভু বাতে ভক্তমণ্ডলী, বেনি অসে এতে পিছনে রাঙা রাঙা আইছে। বেনিও পুরানি, ফিরাগস্টর পুরা সময় আইছে। তো ফিরাগস্টর সময় আইছে, এবারে গরেদে আলোনা। গরেদে আলোনা আনতে গোবিন্দই চাইতে আজি নবলক্ষ ধেনু গুরু ওতা হাব্বি নুয়া নুয়া ঘাস পেয়া, খেয়া খেয়া জিতেগা, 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 জিতেগা। ও গোবর্ধন টেঙারা ওলা লিয়ে গেছিগা। তো কিসারতে আনুয়ানি, ওর মাঝে ভগবান শ্রীকৃষ্ণই আজি কৃষ্ণদাস কবিরাজ গিরকে মাতলানা, ইত্থং ক্রীড়ন্ সখীভিরখিলৈঃ চারয়ন্ গাঃ সমন্তপ্ শ্রীগোবিন্দো প্রীতিতরুলতাং সঞ্চরং চাপরাহ্নে। বৃন্দারণ্যস্থিরচরগণা নন্দয়িত্বা ব্রজস্থানৌ সা লোকেস্মিন্ সুখয়তু অসৌ সংসরন্নুৎকূ আসীৎ। ভগবান শ্রীকৃষ্ণ আজিকা বৃন্দাবন ভিতরে মানে আটলো, আটে আটে লোকর সভা, বন, যত উড়ি উপালে তা মাঝে পাতে ফিরাগস্টর সময়হানি গরেদে আলোনাত পড়লু। বারো মনে মনে খালকর মোর ইমা বাবা তাই বিয়ানে নুকুলি চিন্তা করতাই। বা মোর ইমা বাবা তা মোর কাছে নিয়াম চিন্তা করতাই। কোথাও কাজ করে। আস্তা বন হাত পালে হাত দিয়ে, উড়ি উপালে গাছপালা তার তো বিদায় নিলগা। ই অসারে করিয়া ভগবান শ্রীকৃষ্ণ বিদায় নেনা করল করে আলোনাত। এরপরে কৃষ্ণ পশ্চাৎ লসতি সখীভিঃ চারয়ংস্তদেত্থং প্রেমভ্রান্তা প্রতিমবসন্নিবেশরতিচারে সংতৃপ্তা নামপি তৃণশতে নৈচিকিনা ইদানীং তাভিঃ দূরস্থিতিরবগতা তস্য তদ্বেণুনাদঃ। তো ভক্তমণ্ডলী, আজিকা এরপরে ভগবান শ্রীকৃষ্ণ গুরু তা দূরই করে না দেখের দেখে আজি কিহান করলো? প্রভু বংশীধ্বনি করলো। বংশীধ্বনি করানির সঙ্গে সঙ্গে আজি নবলক্ষ ধেনু ওতা ভক্তমণ্ডলী প্রভুরে বহু সময় না দেখি আসি ওতা যেগই যেসাদে গাছ কামর, যেমন গাছ কামর কামার আসি, ওতা চাবিয়া না আসি। ও সময় আনার মা ভগবান শ্রীকৃষ্ণর বংশীধ্বনিহান হুনানির সঙ্গে সঙ্গে তাকে কিহান করলা, ইয়া মাঝে উদভরপ্রণয়মন্থর শীঘ্রযানাহুঙ্কারগর্বচল শাস্ত্রকলাপকারে উদ্ধাননস্বপ্নবালদ্বয়স্য পার্শ্বং দন্তাগ্রসা ক্ব ধবলকবলা। আজি লেঞ্জাগো গজেদে তুললা, মুরগো গজেদে তুললা, কানানি উবা করিয়া, রুহে রুহে, প্রভু, আমি আয়ার, আমি আয়ার, আমি আয়ার বুলে দেব, এসারে গাছ কামর কামার আছে গো, গাছ ওতা না চাপিছে, ওসা কামারিয়া। ভগবানরে পুরাণ থায়া প্রভু বংশীধ্বনি করলো, মিতাম্মান করিয়া। লক্ষ লক্ষ গুরুতা আইয়া আমার অনাদি আদি গোবিন্দ কৃষ্ণরে চতুর্দিকে বেষ্টন করিয়া উবাই লাগা ভক্তমণ্ডলী। উবাইয়া আইতে স গণেন গঙ্গাদাখ্যা ধেনবো হরিঃ নেত্রৈঃ পিবন্তঃ সৌন্দর্যং জিঘ্রন্তো অঙ্গানি নাশয়ন্। কেন এটা গণাদাখ্যা, গঙ্গাদাখ্যা যত বড় বড় ডাঙর ডাঙর চিনপায় যেতা গেয়ে আসে তা দিয়ে। আইতে কেন করলা তা তাঙি লক্ষ লক্ষ গুরু তাই, গেয় তাই আজি কৃষ্ণরে বেরিয়ান দে উবায়া। নেত্রৈঃ পিবন্ত মানে তাঙ আহিগন। আজি গোবিন্দ কৃষ্ণের সৌন্দর্যামৃত মূর্তি হবো যেগো মুনি ঋষি, যোগী ঋষি ধ্যান করতারা সব সময়, ধ্যান করেও না পেতারা, ওসারে ভগবান গোবিন্দ কৃষ্ণের বংশীধারী মূর্তি হবো, নেত্রৈঃ পিবন্ত, নেত্রৈঃ পিবন্ত আহিগন, আজি চূড়াগত্ত, আজি চরণান করতে বারে বারে, বারে বারে নবলক্ষ ধেনু তাই ভগবান শ্রীকৃষ্ণরে দর্শন করলা। সৌন্দর্য, নেত্রৈঃ পিবন্ত সৌন্দর্য জিঘ্রন্ত অঙ্গানি নাশয়ন্। অঙ্গ নাসিকা ভগবান শ্রীকৃষ্ণের সেই অঙ্গমণ্ড তাঙি ইয়ে করলা, উসুল্লা ভক্তমণ্ডলী, হুনলা, গত হুনলা, এসাদে করিয়া ভগবান শ্রীকৃষ্ণরে মাততারাতা, হে প্রভু, হে অনাদির আদি গোবিন্দ, হে বংশীধারী, আলিঙ্গন্ত ইরসাঙ্গৈ লিজ্জন্ত ইব জিহ্বয়া, জিহ্বা বৎসলাস্তং সহুঙ্কারা পরিত পরিত। হে প্রভু, হে গোবিন্দ, আজি 9 লক্ষ ধেনু তাই কেউ তাই মাততারাতা প্রভুয়ে, আজি অনাদি অনন্ত কাল আগত্ত আজিকা প্রভু, তোরে নিংকরতে নিংকরে আইয়া, আজি ব্রজ বৃন্দাবনে আইয়া গাবেয়া উজ্জিলাঙ্গা প্রভু, গাবেয়া উজ্জিল আজি কেন হতা উয়া মানে প্রভু, আমার তাতে আথানি নেই, নেই প্রভু। আথানি নেই আনতে প্রভু, তোরে আতানি থাইলে আমি সেবা করানি পারিয়ারতা নাই প্রভু, তোর চরণে আমি তোরে মাথিয়া দেনাও পারিয়ারতা প্রভু। আজ আমার আথানি নেই আনতে প্রভু, আমি তো কেন করতাম? জিঘ্রন্ত অঙ্গানি নাশায়া, জুহান্ন আজি অনাদির আদি গোবিন্দ কৃষ্ণরে গুরু তাই গেয় তাই তাঙর জুহান্ন আস্তা দেহাগ প্রভুরে লেহে দিলা। এরপরে আতাতে নেত্রৈঃ পীব সৌন্দর্যামৃত মূর্তিগ দর্শন করলা। এসাদে করিয়া ভগবান শ্রীকৃষ্ণরে আজিকা 9 লক্ষ ধেনু তাই ভক্তমণ্ডলী গোবিন্দরে সেবা করলা। আজি অনাদির আদি গোবিন্দ কৃষ্ণ আজি সেই ব্রজ বৃন্দাবনে এন্তা জন্ম, এন্তা কৃষ্ণ অবতার মা প্রভু ভক্তবাঞ্ছা কল্প স্বয়ং কৃষ্ণস্তু ভগবান, স্বয়ং ভগবান শ্রীকৃষ্ণ। আজিকার এহংকার এই কৃষ্ণ অবতার আর মা মোর যেতা অনন্ত কোটি কোটি যেতা ভক্ত আছি, এনে আমি মোর ভক্তবাঞ্ছা কল্পতরু মোর নাঙহান, মি যত মোর ভক্ত তার আশা ধুম না কাউলে এন্তা আমি কৃষ্ণ অবতার হিসাবে আজি বৃন্দাবনে আইয়া মি নন্দ যশোদা মোর মালক বাপ করিয়া মি বিদায় আমি এন্তারা ভক্তর আশা ধুম করতে বলে মি বিদায় অবতার হিসাবে কথা মোর ভক্তই আজি মোর কা বুলিয়া মোরে নেইলা, মোরে গত হুনেইলা, মোরে কাছে প্রার্থনা করলা, মোর ভক্তই, এন্তা তুমি মোর ভক্তই তো মোর তাঙি সেবা করলা, অতে মি জনমে আন মোর কৃষ্ণ মোরে, মোর ভক্তই কতি সেবা করতা, এন্তা মিও মোর ভক্তর আকু সেবা করি বুলিয়া মোর ভক্ত। আজি আন্তর্জাতিকভাবে আজিকার এই যে গোবিন্দ লীলামৃতের, এই গোবিন্দ লীলামৃতের আজকে ফিরাকস্ত যে ভগবান গোবিন্দ কৃষ্ণ যে ইয়ত মাঝে অপরাহ্ন কালে করে যে ফিরিয়া আছে, ও লীলা আজকে আন্তর্জাতিকভাবে সমস্ত ভারতবর্ষ, America, Russia, Japan, যেপে যেপে আমার বিষ্ণুপ্রিয়া মণিপুরী, বিষ্ণুপ্রিয়া ইমার জীবিত আছে, ব্রাহ্মণ আমার সমাজত আছে, হাব্বিকে হুনতা নাই। আচ্ছা, প্রভু কেন করতে আছে? ভক্তবাঞ্ছা কল্পতরু। ভক্তই তো আমার সেবা করেনি, মিও ভক্তরা সেবা করেনি বুলিয়া। তৎ স্নেহ বশগ স অপি সুধাস্পর্শেন পাণিনা। ক্রন্দয়নৈ মার্জনৈ তথা প্রীণয়ন আহ কেশব ভক্তমণ্ডলী। আজিকা ভগবান শ্রীকৃষ্ণ কেন করলো, ওই আমাদের ভগবান শ্রীকৃষ্ণ শ্রীহস্ত প্রভুর আতহানি কতিয়ান পর্যন্ত কঙালা আছে বুলিয়া মাতলে, ননি মাখনেত্ত জিঙে আরাকৌ কঙালা আছে। যে শ্রীহস্ত, যে আতহান আজি পর্যন্ত ভগবান শ্রীকৃষ্ণই কোনো ভক্তর ব্রহ্মা আদি যেতা অনন্ত অনন্ত করে অনন্ত কোটি কোটি ভক্ত তারে যে শ্রীহস্ত আজি পর্যন্ত কারো নাও মাথিয়া আছে, ওই শ্রীহস্ত আজি আমার গোবিন্দ কৃষ্ণ তার ভক্ত 9 লক্ষ ধেনু তারে আজি আতহান ননি মাখনেত্ত জিঙে কঙালা আছে, আতহান তানু হাবিরে মাথিয়া দিল ভক্তমণ্ডলী। এবং সেই ধেনু গুরু তাই যে যে জাগাহানর মা তানু লেঞ্জামন স্পর্শ করাই না তারা, ও জাগাহানর মা ক্রন্দয়নৈ মার্জনৈ, অর্থাৎ মাঝে খাজুয়া দিল গুরু তার 9 লক্ষ ধেনু তারে, এসারে করিয়া ভক্ত তার 9 লক্ষ ধেনু ছাড়া অন্যান্য আসলে তা হাবিরে আজি অনাদির আদি গোবিন্দ কৃষ্ণ ভক্তমণ্ডলী কৃপা করে। আজিকা এসারে কৃপা করে দিয়া তৃপ্তাস্থ যবসৈ యూయం গতপ্রায়ং দীনং ব্রজে বৎসাব ক্ষুধিতা যত্তদ্ব্রজং ব্রজত মাতরঃ। আজি ভগবান শ্রীকৃষ্ণ মাততা, হে ইমা সিরাই, আইতে তীর্থাস্ত যবসঞ্চয়ম্, আইতে ইমা আসিলা। পেট করে আজি নুয়া নুয়া গাছ পেয়া, হবা করে পেট পুজে খেলাই বুলিয়া আমি আশা করুরি। ওতাই আইতে বৎসা বঃ ক্ষুধিতা, ঘরে যে শৌ থইয়া আইছো তোমার, ওতাই ক্ষুধিতা, তোমার উদ্দেশ্যে ইয়া রুহিতারা, অমৃত পিনা আদা পেয়া, ওতাই, হে ইমা আসিলা, এবাতে ঘরেতে আলোনা করলো বুলিয়া, আজি গোবিন্দ কৃষ্ণই মাতলো, এরপরে ভক্তমণ্ডলী, এরপরে, আজি, এরপরে ভক্তমণ্ডলী, এরপরে আজিকা ইয়ে কেন করলো, এই যে তার সখাবৃন্দ তারা মাতলো, হে মধুমঙ্গল, অমুক অমুক কিতা করা এটা, এরে, এটারে হাবি বজর সুরক কাকরে দে, প্রধান করে দে, মাতলো আর ভক্তমণ্ডলী। রাখাল যুবতাই, এই লক্ষ লক্ষ গুরুতা হাবিরে খেদে খেদে, বৃন্দাবনে ঘরেতে আলোনার সড়ক কাকরে লারো, আগে পিছে বুকতে সারে করিয়া, হাবির পিছে গোবিন্দই থায়া বংশীধ্বনি করে করে, আজি খেদে খেদে, খেদে খেদে, ঘরেতে আলোনা করলা, প্রভুর বংশীধ্বনি হুনা নিয়ে, আস্ত ব্রজ, ব্রজময় হতা, তাঙার, তাঙার, আরাঙে আয়া উবাই লাগা। এবং রাধারানীর গিথানক কৃষ্ণ দর্শন পানার কাজে তেই উবাইয়া থাইলি। আজি কৃষ্ণ লগে আখি আখি দেখা দেখি ইলা, দমি তৃপ্তি পেলা। এরপরে তাঙি আইয়া, গোকুলে আইয়া হমিলাগা আর মাঝে। রাধারানী গিথানক, আজি নন্দরানী গিথানক, কৃষ্ণরে মকরিয়া নিল। বলরামর মানব রোহিণীয়ে, তার ভিতরে এসা করিয়া, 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 আমার নন্দ মহারাজা, নন্দ মহারাজা কেন এটা? যেমন লেইরাপা, একদম লেইরাপা মানু আকতার ঘরে যদি ভক্তমণ্ডলী বা মানু আগই শৌ তিনগো চারিগো পাশে বন্ধার ভিতরে গরু করছি, গরু মাঝে মানব ভাগবতা বাইরে নুকুলিসি কাম করার মাঝে ও যদি বন্ধ চারো বাজে জিগো লাগো বলগা শৌতারে বাদে মানব বাপকে আনে নোয়ারতারা। শৌতা থায় কাতরা মানব বাপকে তাঙারে আনে নোয়ারতারা ভক্তমণ্ডলী। আনতে আমি মোরতাই আন শৌতা। মানব বাপক এখন যাওয়া পেয়ে। সময় হবা করে বড় না তুমি দিয়া যদি। জীবন নিব বড় না, তাইলে মানব বাপক তাকে আরো নিতাই। আর একদম লেইরাপা মানু আগো। এপার তো এপার চারা আন খেলে তিন চারা না খেয়ে তারা। ওসারে গোলা ও। এমা গান সব সময় পাঁচই চারি পাঁচ গো। চারা আন খেলে পাঁচ চারা না খেয়ে তারা। ওটার উঠানো আর মাঝে তো। হুনার বড় না আন দিলে ভক্তমণ্ডলী। হুনাটা পেলে মানুষ কোথায় খুশি। ঠিক ওসারে করে। আজিকার নন্দরানী রোহিণী গিথানক বলরাম কৃষ্ণ তাঙার প্রাণের প্রাণ থইব, থইব, তারে পেয়া আজি নন্দরানী ওসারে হারৌ ইলি, নন্দরাজাও হারৌ ইলি, রোহিণীও হারৌ, ব্রজবাসী ব্রজময় তো হাবি হারৌ ইলি, তাঙার তাঙার সুতার করে দেবে। তারপর লাগা ভক্তমণ্ডলী, ও বাকি তাঙার তাঙার যেটা যা করণীয় আছে, ওটা তাঙার করলা। আজিকার মোর গোপালদার পিতক, আজি গোপালদার নেই, গোপালদার পিতক নেই। প্রতাপ নাকি আমি, তার শৌগ, 3 নম্বর শৌগ, অন্নপ্রাশনে দিলাম ভক্তমণ্ডলী। তে এসারে করিয়া, মি ভক্তমণ্ডলী যেটা আজি আয়াত আছি, দৌ আইছি, মুনি ঋষি, যোগী ঋষি, আপনিও আইছি, বারো আন্তর্জাতিকভাবে হুনতাই আর ভক্তমণ্ডলী। আমি তিলকপুর নগরত্ত, তিলকপুর নগর যে জায়গাহানর মা আপনার ওই যে রাধাকুণ্ডের মহাসম্মেলন করলা ও মান্ডবগত, নিকটে মান্ডবগত অনুষ্ঠান আছে। আর আজি হাবি কেউ হুনতাঙাই ভক্তমণ্ডলী, আন্তর্জাতিকভাবে আস্তা পৃথিবী যত চেইতাঙাই, হাবিরেও মি আতে ভক্তি করুরি। এগা ওই নগর অধম গই, অত ভক্তমণ্ডলী হাবি ভুল ভ্রান্তি হাবি ক্ষমা করে দিবান। হাবি আশীর্বাদ করে দিক, আজিকার মোর প্রতাপ এগর শৌগ, 3 নম্বর শৌগ, তা যাতে অন্নপ্রাশন আন সুস্থভাবে হইয়া, হ্যাঁ, তার শৌ সুমরা তানো তাও নুঙিয়া, পুঞ্চি পালইয়া, তার পরিবার তানো হাবি আনি নুঙিয়া প্রভুর কৃপায়, আর তুমি আছি তাও, আজি রাধাকৃষ্ণ, রাধাকৃষ্ণ তা, আর বলে আছি তা আশীর্বাদ করে দিয়া। অন্তরের ভিতরে 24 ঘন্টা ইমান নামলে রাধাকৃষ্ণ তা থাকে না। সারা জায়গা হিন্দি দিতে হবে। বন্ধ কর বাবা। বাবা, বন্ধ কর। বাবু, কাকা, বন্ধ করে। বন্ধ করে দাও। এই রাজুল, এই রাজুল। বন্ধ করে, বন্ধ করো। নিজে পারলে বন্ধ করছে।